దేవుని స్తోత్రం, దేవునికి మహిమ కలుగును గాక. ఈ దినము ప్రభు మీకు తోడేండి నడిపించును గాక. ఈ దినం దేవుని వాక్యాన్ని ధ్యానం చేసుకుందాం. పరిశుద్ధ గ్రంథం నుంచి కీర్తన గ్రంథము 63వ సంకీర్తన 4-5 వచనాలు చదువుకుందాం. నా మంచం మీద నిన్ను జ్ఞాపకం చేసుకొని రాత్రి జాములందు నిన్ను ధ్యానించినప్పుడు క్రొవ్వు మెదడు నాకు దొరికినట్లుగా నా ప్రాణము తృప్తి పొందుచున్నది. దేవుణ్ణి మనం ధ్యానం చేయటం, ఎక్కడ మనం ధ్యానం చేయాలి, ఎలా మనం ధ్యానం చేయాలి, ధ్యానం చేస్తే మనకి ఏమి దొరుకుతుంది, దానిలో మనం ఎలాగా జీవించగలం, విజయం పొందగలం అనేటువంటి విషయాలు మనము ధ్యానం చేద్దాం. దేవుని వాక్యంలో మనం చదివిన భాగంలో భక్తుడైనటువంటి దావీదు వేకువన లేచి ఆశతో ఆయన కొరకు కనిపెడుతున్నాడు. అక్కడ 2వ వచనం అంటాడు, పరిశుద్ధ ఆలయములో ఆశతో నీ కొరకు నేను ధ్యానం చేయాలని, లేకపోతే నీ దగ్గరికి రావాలని నేను ఎంతో తృష్ణపడుచున్నాను అంటాడు. ఇదేనా మనం చూసినప్పుడు ఒక ప్లేస్, అంటే దేవుని ధ్యానం చేయటానికి ఒక ప్లేస్ అనేటువంటిది కొంతమంది మనం చూస్తాం. అంటే దేవుని సన్నిధి ఒక ఆలయం, లేకపోతే ఒక గది, లేకపోతే ఇంకా వేరే వేరే ప్రాంతాలు అనేటువంటివి. కానీ ఇక్కడ మనం చూస్తున్నప్పుడు ఈ లాక్డౌన్లో దేవుని మందిరానికి వెళ్ళటానికి వీల్లేదు. మనం పరిశుద్ధ స్థలంలో ఆటో పడటానికి, వాక్యం వినటానికి, ధ్యానం చేయటానికి అనుకూలత లేదు. మరి ఏం చేయాలి? ఈ అధ్యాయం మనకి ఏం నేర్పిస్తుందంటే, నీవున్న గృహంలో, నీవున్న పనిలో, నీకున్న పరిస్థితులన్నింటిలో కూడా నీవు ధ్యానము చేయగలవు అనేటువంటిది నేర్పిస్తుంది. అన్నాడు మంచం మీద రాత్రి జామున, అంటే ప్రతి సమయంలో మనం దేవుని క్రియలను, కార్యాలను మనం జ్ఞాపకం చేసుకోగలం. కనుక అక్కడ జ్ఞాపకం చేసుకున్నాడు. తానుకున్నటువంటి అనుకూలతలో దేవుణ్ణి ఆలోచిస్తూ ధ్యానం చేస్తున్నాడు. ధ్యానం చేయటంలో ఏమిటి మనకు దొరికేటువంటిది అని మనం చూస్తే, మనకంట క్రొవ్వు మెదడు దొరికినట్లుగా మనము దానిలో తృప్తి పొందుతాం. క్రొవ్వు మెదడు పొందినట్లుగా, అంటే క్రొవ్వు మెదడు అనేటువంటి దానిలో మనం చూస్తున్నప్పుడు అది చాలా రుచి అయినది, అలాగే విలువైనటువంటిది, అది ఆరోగ్యమైనటువంటిది, అలాగే అది అరుదైనటువంటిది. ఒక గొర్రెను కోసినప్పుడు ఆ గొర్రె యొక్క మాంసము ఒక 50 మంది కొనుక్కుని వెళ్తారు, కానీ దానిలో ఉన్న మెదడు మాత్రము ఒక్కలే. అది కూడా 150-200 గ్రాములు మాత్రం ఉంటుంది. అరుదైనది, రుచి అయినటువంటిది, విలువైనటువంటిది, ఆరోగ్యకరమైనటువంటిది. ఈ దినము దేవుని గురించిన జీవితంలో నీవు ధ్యానం చేస్తే దేవులో ఉన్న అరుదైనటువంటి దానిని మనం కొనుక్కుంటాం. లోతైన సత్యాన్ని, భయం పోతే, దిగులు పోతే, మనలో ఉన్నటువంటి అనేకమైనటువంటి అజ్ఞానాలు పోతాయి. మనలో జీవము గల దేవుని యొక్క తృష్ణ తీర్చబడటానికి ఒక అభయం మన జీవితంలోనికి వస్తుంది. కనుక అరుదైనటువంటిది, విలువైనటువంటిది, మనకి ఆరోగ్యమైనటువంటిది, రుచి అయినటువంటిది ధ్యానంలో ప్రభులో మనము సంపాదించుకుంటాం. దానిలో మనకేం దొరుకుతుందో తెలుసా? తృప్తి అనేటువంటిది దొరుకుతుంది. తృప్తి అనేటువంటిది అన్నాడు, నేను ప్రభు మెదడు దొరికినట్లుగా నేను తృప్తి పొందుతున్నాను అంటున్నాడు. అంటే తృప్తి అనేటువంటిది ఈ లోకంలో దేనిలోకి వస్తుంది? డబ్బు ద్వారా, అధికారము ద్వారా, అందము ద్వారా, లోకంలో జ్ఞానము ద్వారా మనుషులు తృప్తి పొందాలని వెతుకుతారు, కానీ అది దొరకదు. బిల్ గేట్స్ని ఇంట్రో చేసేటువంటి ఆయనతో బిల్ గేట్స్ మాట్లాడతాడు, ప్రపంచంలో ధనవంతుడైనటువంటి అతడు అంటాడు, ఇదిగో నేను అంత ధనం సంపాదించిన నాలో ఒక అసంతృప్తి వెంటాడుతుంది, ఇంకా ఏదో నాకు కావాలనేది. అంటే దేవుడు లేకుండా మన జీవితంలో ఏమి కూడా మనం సంపాదించుకోలేము, దేనిని కూడా మనము సంతృప్తి పొందలేము, దేనిలో కూడా. కనుక ధనము ద్వారా సంతృప్తి లేదు. సినిమా యాక్టర్స్ ఉంటారు. ఒక యాక్టర్ని ఇంటర్వ్యూ చేస్తున్నప్పుడు ఒక ఆయన అంటాడు, నేను నాకు లేక బ్రతకాలనుకుంటున్నా, నాకు తృప్తి లేదు. ఒక క్యారెక్టర్లో నేను ఏదో చేస్తాను, దాన్ని బట్టి ఎంతోమంది నన్ను అభినందిస్తారు, కానీ నా వ్యక్తిగత క్యారెక్టర్లోకి వచ్చేటప్పటికీ నాకు అసంతృప్తి. దాన్ని చూచిన వాడు ఎవడు నన్ను ప్రేమించడు. నాకు నేనుగా నేను జీవిస్తున్నప్పుడు ఎవరికి నేను ఇష్టం లేదు. ఏదో ఒక క్యారెక్టర్లో నేను నటిస్తున్నప్పుడే ఒకరికి ఇష్టం. ఇదేనా మనం చూస్తే చూడు, నిజమైన జీవితంలో తృప్తి కావాలి, నిజమైన జీవితంలో నిజమైన జీవితాన్ని జీవించాలి.
అది మన జీవితంలో తృప్తినిస్తుంది. ధ్యానంలో ప్రభుని కలిగి ఉండటంలో మనకు వస్తుంది. మనం చూస్తున్నప్పుడు మనకున్నటువంటి జీవితంలో అది మనకు ఎలాగో కలుగుతుంది, ఎలాగ మన జీవితంలో మనం సంపాదించగలం. యేసు ప్రభు వారి బోధలు మన మత్తయి సువార్త 5వ అధ్యాయం 6వ వచనం అంటాడు, నీతి కొరకు ఆకలి దప్పులు గల వారు ధన్యులు, వారు తృప్తిపరచబడతారు. నీతి కొరకు అంటే, నీతి అంటే కొరింథీయులకు రాసిన పత్రిక మొదటి అధ్యాయం 31వ వచనం అంటాడు, ఆయన అనగా క్రీస్తు, ఆయన మనకు జ్ఞానము, నీతి, పరిశుద్ధత, విమోచన ఉన్నాడు. ఆయన నీతి అయి ఉన్నాడు. కానీ యేసు ప్రభువుని మనం చూస్తున్నప్పుడు, ఆయన జీవితాన్ని చూస్తున్నప్పుడు, ఆయన కనికరాన్ని, ఆయన రక్షణ కార్యం చూస్తున్నప్పుడు మనలో నీతి గురించిన ఆకలి, అక్కడ మన హృదయం తృప్తిపరచబడుతుంది. క్రొవ్వు మీద అనుభవించినట్లుగా మనం తృప్తిపరచబడతాం. ఇది మనకి తృప్తి కావాలి. దేవుని వాక్యంలో శిష్యులను యేసు ప్రభు వారు వెంబడిస్తారు, ఆయన ఏర్పాటు చేసుకుంటాడు. దానిలోకి వచ్చిన వారికి చాలామంది యేసు ప్రభువులో తృప్తి పొందారు. 5 రొట్టెలు 2 చేపలతో అన్నారు. తృప్తి పొందిన తర్వాత 12 గంపలు ఎత్తారు. యేసు ప్రభుతో ఉన్న జీవితం లేని జీవితం ఎలా ఉందో తెలుసా? దేవుని వాక్యంలో మనం చూస్తే యోహాను సువార్త 21వ అధ్యాయంలో ఉన్నటువంటి మాట, వారు వల వేసుకోవటానికి వెళ్ళినప్పుడు యేసు ప్రభువారు ఉదయమే వచ్చి వారితో మాట్లాడుతూ, పిల్లలారా మీ దగ్గర ఏమైనా ఆహారం ఉందా అని అడిగినప్పుడు అన్నాడు, మా దగ్గర ఏమీ లేదు, మా దగ్గర ఏమీ లేదు అంటారు. అక్కడ ఉన్నటువంటి వాళ్ళు 5వ వచనం 6వ వచనంలో ఉన్నటువంటి మాట, మీ యొద్ద ఏమైనా ఉన్నదా అని వారిని అడగగా లేదని వారు ఆయనతో చెప్పారు. అసంతృప్తి, కష్టపడుతున్నాం, మా జీవితంలో ఎంతో చేస్తున్నాం, లేదు తృప్తి. అటువంటి పరిస్థితుల్లో అన్నాడు, యేసు ప్రభు దగ్గరికి వచ్చినప్పుడు, ఆయన ప్రేమించినప్పుడు, ఆయన అభిషేకం వచ్చినప్పుడు, పరిశుద్ధాత్మ సన్నిధి శక్తి వారికి వచ్చినప్పుడు వారి పరిచర్యలో తృప్తి పొందారు, వారు నివసించే స్థలంలో తృప్తి పొందారు. లోకములు ఏది లేకపోయినా దేవుని కలిగిన వారుగా తృప్తిగా, విజయవంతులుగా లోకములు అనేకులు దేవుని మహిమపరిచే వారికి అయ్యారు. ఈ దినము ప్రభులో ఉంది తృప్తి. ఆయన ధ్యానం చేద్దాం, ఆయన కార్యాలను ధ్యానం చేద్దాం, ఆయన జీవితాన్ని ధ్యానం చేస్తూ మనం ఉన్నతమైన వారముగా ప్రభువు మీద అనుభవించినట్లుగా అనుభవించుతాం. ప్రభు అయిన క్రీస్తు మిమ్మల్ని దీవించి ఆశీర్వదించునుగాక. ఆమేన్. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడు, ప్రేమ కలిగిన మా తండ్రి, మీకు స్తోత్రాలు చెల్లిస్తున్నాం, నిన్ను మహిమపరుస్తున్నాం, ఘనపరుస్తున్నాం. ఈ దినం ప్రభువా, ప్రతి కుటుంబంలో, ప్రతి వ్యక్తిగత జీవితంలో, ప్రత్యేక యవనస్తుల్లో నిన్ను గురించిన ధ్యానము దయచేయండి. ఎక్కడ భయపడక, దిగులు పడక, క్రొవ్వు మెదడు అనుభవించినట్లుగా నీలో రుచికరమైన వాటిని, నీలో శ్రేష్టమైనటువంటి వాటిని, అరుదైన వాటిని తవ్వుకుని తీసుకుని భవిష్యత్తులో ఆనందించే భాగ్యం నాయన, విలువను పొందే జీవితం దయచేయండి. నీకే వందనాలు. ఈ దినం ప్రభువా, కుటుంబంలో ఎన్నో భారాలతో ఉన్నటువంటి, నేను అసంతృప్తితో ఉన్నటువంటి జీవితంలో ఈ దినము నీ సన్నిధి వారితో ఉంచండి ప్రభా. నీలో, నీ నీతిలో తృప్తి పొందచ్చు, నీ రాజ్యముగా జీవిస్తూ ప్రభా అన్ని విషయాలు ఆత్మలు ఎదిగేటువంటి వారిగా సంతృప్తి కలిగిన జీవితం దయచేయండి. నీ కృపాక్షేమాలు తోడుగుంచమని, బలహీనలను బలపరచమని, ఏదైనా పనులు, మార్గాల్లో నేను నీ సహాయం ప్రతి ఒక్కరికి మీరు అనుగ్రహించమని యేసు ప్రభు నామమున ప్రార్థన చేస్తున్నాం తండ్రి. ఆమేన్. తండ్రి అయిన దేవుని ప్రేమ, ప్రభు అయిన యేసుక్రీస్తు కృప, పరిశుద్ధాత్మ దేవుని నిత్య సహవాసము, సమాధానం మీకు తోడై నడిపించును గాక. ఆమేన్.